కోడి పిల్లలు తీసుకున్నామండి, బాగానే ఇచ్చారు రేటు. హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు ఎస్ఎన్ఆర్ ఫార్మ్స్. ఫ్రెండ్స్, ఫస్ట్ టైం అండి ఒక ఫీమేల్ కస్టమర్ మనల్ని అప్రోచ్ అవ్వడం జరిగింది. అలాగే ఆవిడకి శుక్రవారం సెంటిమెంట్ అంట, ఆ రోజే కావాలని చెప్పారు. సో మనం అప్పటికప్పుడు నైట్ 10ంటికి మనం ఇవన్నీ కూడా ప్యాక్ చేసుకుని డైరెక్ట్గా వాళ్ళ ఇంటి దగ్గరికి పట్టుకెళ్ళి ఇవ్వడం జరిగింది. అలాగే ఇలా ఈ కొత్త వాళ్ళు లేడీస్ కూడా మన ఈ కోల్డ్ ఫీల్డ్లోకి రావడానికి చాలా ఇంట్రెస్ట్ చూపుతున్నారు. సో మన తరపు నుంచి సపోర్ట్ ఉండాలని చెప్పి మనం పిల్లని 1000 రూపాయలకి అమ్మాం, 700కి అమ్మాం, అలాగే 800 కూడా అమ్మామండి. సో వీళ్ళకి మనం సపోర్ట్గా ఉండాలని చెప్పి కేవలం పిల్ల 500కే ఇవ్వడం జరిగింది. ఒకసారి మనం పిల్లలు ఎలా ఇచ్చాం, క్వాలిటీ ఎలా ఉందన్నది ఆవిడ మాటలోనే విందాం. కోడి పిల్లలు తీసుకున్నామండి, బాగానే ఇచ్చారు రేటు. బాగానే ఉన్నాయి పిల్లలు, క్వాలిటీ బాగానే ఉంది. ఛార్జీ కూడా తీసుకోలేదు, బాగానే ఇచ్చారు. రేటు బాగానే ఉందండి. డైరెక్ట్గా ఇంటి దగ్గరికి కట్టుకొచ్చి ఇచ్చాం కదండి. డైరెక్ట్ ఇంటికి కట్టుకొచ్చి ఇచ్చారు. 24 పిల్లలు. ఓకే అండి. సరే.